Hello, my dear Bangaram Salam or Andrew. Welcome to Kawasaki W175 launch, first of its kind, make in India. Movement to వాళ్ళు చేసిన ఫస్ట్ మేడ్ ఇన్ ఇండియా మోటార్ సైకిల్ కంప్లీట్లీ పార్ట్స్ అనేది సోర్స్డ్ ఇన్ ఇండియా. సో మేడ్ ఇన్ ఇండియా ఫర్ ఇండియా అని వాళ్ళు చెప్తున్నారు. సో లాంచ్ స్టేజ్ నుంచి మీకు ఈ యొక్క రివ్యూ తీసుకొస్తున్నాను. ఇక్కడ రెడ్ కలర్ బైక్ ఉంది అండ్ ఇక్కడ మీరు చూసినట్లయితే బ్లాక్ కలర్ బైక్ వెనకాల పార్క్ చేస్తుంది. సో దీని గురించి వివరాలన్నీ నేను ఈ ఒక వీడియోలో షేర్ చేస్తాను. ఇందాక నేను లాంచ్ ఈవెంట్ కంప్లీట్ అయింది. మన రాము సార్ కూడా వచ్చారు మన ఆరెంజ్ షోరూమ్ నుంచి, ఎక్కడైతే మన 10 hours డెలివరీ తీసుకున్నాము. సో బండి గురించి వివరాలు క్లుప్తంగా నేను షేర్ చేస్తాను. మీరు చూసినట్లయితే బ్లాక్ కలర్లో చాలా అందంగా కనిపిస్తుంది. సో ఒక అఫోర్డబుల్ ప్రైస్లో మీకు ఈ ఒక కమ్యూటర్ రెట్రో క్లాసిక్ మోటార్ సైకిల్ లెక్క వాళ్ళు లాంచ్ చేయడానికి ప్రయత్నం చేస్తున్నారనమాట. ఏదైతే రాయల్ ఎన్ఫీల్డ్ వాళ్ళ కాన్సెప్ట్ ఉందో అదే కాన్సెప్ట్ చాలామంది ఇప్పుడు అడాప్ట్ చేస్తున్నారు. మనకి ఈ రెట్రో క్లాసిక్ మోటార్ సైకిల్స్ అనేది ఎక్కువ మార్కెట్లో కనిపిస్తున్నాయి. ఎందుకంటే ఎవ్రీ వన్ వాంట్స్ చంక్ ఆఫ్ ద మార్కెట్ షేర్ దట్ ఈస్ ఓన్డ్ బై రాయల్ ఎన్ఫీల్డ్. సో మీరు ఇక్కడ చూసినట్లయితే రెడ్ కలర్ వేరియంట్ ఉందన్నమాట. సో రెడ్ కలర్ వేరియంట్ మీరు చూసినట్లయితే ఇంకా మోర్ అట్రాక్టివ్గా కనిపిస్తుంది. సో దీంట్లో మీకు కావాల్సింది డీటెయిల్స్ అనేది నేను ఒక్కొక్కటి షేర్ చేస్తూ ఉంటాను. ఫస్ట్ మనం దీంట్లో విజువల్ అప్డేట్స్ అవన్నీ చూసుకుందాము. దీంట్లో మీరు చూసినట్లయితే స్పీడో కన్సోల్ ఒక లేఅవుట్ చాలా నీట్గా ఇవ్వబడింది. ఫిట్ అండ్ ఫినిష్ బిల్డ్ క్వాలిటీ, రిలయబిలిటీ, రోబస్ట్నెస్, ఈ 2 words అనేది వాళ్ళు హైలైట్ చేశారు. ఇది స్టార్టప్ యానిమేషన్, పార్ట్ డిజిటల్, పార్ట్ అనలాగ్ కన్సోల్. ఇక్కడ అన్ని రీడౌట్స్ వచ్చాయి. దీంట్లో మనకి ఫ్యూయల్ గేజ్ ఉంది, ఓడోమీటర్ ఉంది, క్లాక్ ఉంది, అన్ని రెలవెంట్ ఇన్ఫర్మేషన్ ఉంది. ప్లస్ ఏబిఎస్ ఇండికేటర్ కూడా ఉంది. ఏబిఎస్ మళ్ళీ సింగిల్ ఛానల్, డ్యూయల్ ఛానల్స్ ఏబిఎస్ అని మీరు అడగొచ్చు అన్న. సో ఇది సింగిల్ ఛానల్ ఏబిఎస్ అనమాట. ముందు మనకి 245mm డిస్క్తో పాటు వస్తుంది. అండ్ వెనకాల అసలు డిస్క్ బ్రేక్ ఆప్షనే లేదు, ఓన్లీ డ్రమ్ బ్రేక్ మాత్రమే అనమాట. అండ్ 2 వేరియంట్స్ అనమాట. సో ఇది స్పెషల్ ఎడిషన్, అది స్టాండర్డ్ ఎడిషన్ అనమాట. సో రెండిట్లో కూడా మనకి ఎటువంటి టెక్నికల్ స్పెక్స్ పరంగా ఎటువంటి డిఫరెన్సెస్ లేవు. సో రెండు కూడా సేమ్ డిస్క్ బ్రేక్, సేమ్ సస్పెన్షన్, అంత పవర్ ఫిగర్స్ ఎవ్రీథింగ్ సేమ్ అనమాట. జస్ట్ కలర్ స్కీమ్ ఒకటే డిఫరెంట్. దీనిలో మనకి ఈ ఒకలాంటి రెడ్ కలర్ స్కీమ్ వస్తుంది, ఒకలాంటి రెట్రో క్లాసిక్ థీమ్తో పాటు వస్తుంది. 50 years ఆఫ్ డబ్ల్యూ లినియేజ్, ఇంకా లెగసీ అనేది డబ్ల్యూ లైన్ ఆఫ్ మోటార్ సైకిల్స్, ఆ డిఎన్ఏ ఆఫ్ మోటార్ సైకిల్స్ వాళ్ళు సెలబ్రేట్ చేస్తున్నారు. W800 రివ్యూ కూడా నేను చేశాను, అది ఇంగ్లీష్ ఛానల్లో మీరు చూడొచ్చు. సో అన్న మరి ఇది ఎవరి కోసం అంటే బేసిక్లీ ఒక మంచి ఫ్యామిలీ బైక్గా ఇది యూజ్ అవ్వచ్చు. మీరు ఆఫీస్ కమ్యూట్ చేయడానికి కూడా యూజ్ చేయొచ్చు. దీని ఒక మేజర్ ప్లస్ ఏందన్నా అని అడిగితే వెయిట్ అనమాట. సో 135 kgs కర్వ్ వెయిట్తో వస్తుంది. ఇంత లైట్ వెయిట్ బాడీతో మీకు మంచి పవర్ అండ్ టార్క్, మంచి పెప్పీ ఇంజిన్తో వస్తుంది. మీరు రైడ్ చేసేటప్పుడు దీన్ని తరోగా ఎంజాయ్ చేయొచ్చు అక్రాస్ ఆల్ ఏజ్ గ్రూప్స్. అంటే స్టూడెంట్స్ ఉండొచ్చు, యంగ్ ప్రొఫెషనల్స్ ఉండొచ్చు, లేకపోతే ఫ్యామిలీ పీపుల్ ఉండొచ్చు, వాళ్ళు కూడా ఈ యొక్క బైక్ని అప్రోచ్ చేయొచ్చు అనమాట. ప్లస్ దీంతో కవాసాకి ఇండియా వాళ్ళ డీలర్షిప్ నెట్వర్క్ని ఇంకా స్ప్రెడ్ చేయడానికి ఎక్స్పాండ్ చేయడానికి ప్రయత్నం చేస్తున్నారని చెప్పొచ్చు. సో ఇప్పటికీ నాకు తెలిసి 30 డీలర్షిప్స్ ఉన్నాయి వాళ్ళది. సో ఇప్పుడు ఫ్యూచర్లో ఇంకా ఒక ఫ్యూ మంత్స్లో 45 డీలర్షిప్స్ చేసి అండ్ 2 yearsలో వాళ్ళ టార్గెట్ 60 డీలర్షిప్స్ షోరూమ్స్ ఓపెన్ చేయాలని ఉంది. సో మీ యొక్క టౌన్లో ఇంకా కవాసాకి రాలేదని మీ బాధపడతా ఉంటే ఇక మీరు బాధపడాల్సిన అవసరం లేదు. ఎందుకంటే కవాసాకి ఈజ్ గోయింగ్ టు కమ్ టు యువర్ టౌన్ సూన్. సో ఈ యొక్క బండి తీసుకుని వాళ్ళు రాబోతున్నారు. సో దీని యొక్క ప్రైస్ ఎంత అన్న అంటే 1.47 lakhs నుంచి స్టార్టింగ్ అనమాట. ఈ బ్లాక్ కలర్ వేరియంట్ 1.47 lakhs, రెడ్ కలర్ వేరియంట్ మీరు చూసినట్లంటే 1.49 lakhs అండి. సో ఈ రెండిట్లో మళ్ళీ డిఫరెన్సెస్ నేను చెప్పాను, ఏ డిఫరెన్స్ లేదు, ఓన్లీ మీకు కలర్ స్కీమ్ తప్ప వేరే ఏ డిఫరెన్స్ లేదు. తమ్ముడు వచ్చి మనకి బండి స్టార్ట్ చేసి హెల్ప్ చేశాడు అనమాట. ఎగ్జాస్ట్ నోట్ ఇచ్చేసాను. సో ఇప్పుడు ట్యాంక్ కెపాసిటీ చూసినట్లయితే 12 liter ట్యాంక్ అనమాట. ఇంజిన్ స్పెసిఫికేషన్స్ త్వరగా నేను చెప్పేస్తాను. 177cc సింగిల్ సిలిండర్ ఫ్యూల్ ఇంజెక్టెడ్ ఎయిర్ కూల్డ్ ఇంజిన్ అనమాట. 13 PS ఆఫ్ మ్యాక్స్ పవర్ అండ్ 13.3 Nm ఆఫ్ మ్యాక్స్ టార్క్, 5-speed గేర్ బాక్స్ అనమాట. అన్న టైర్స్ మళ్ళీ ట్యూబ్లెస్ టైర్స్ అంటే ట్యూబ్లెస్ టైర్స్ తమ్ముడు. 17-inch వీల్స్, ముందు 80/100 టైర్, వెనకాల 100/90 టైర్ అనమాట. టైర్స్ ఏమో సిఎట్ టైర్స్ ఆఫర్ చేశారు, మీరు చూడొచ్చు. ఇక్కడ అన్ని వివరాలు నేను షేర్ చేస్తున్నాను. లైటింగ్ చూసినట్లయితే అన్నీ కూడా స్టాండర్డ్ హాలోజన్ లైటింగ్ అనమాట. ఇక్కడ కూడా మనకి ఎల్ఈడి ల్యాంప్స్ ఇవ్వలేదు. ఎల్ఈడి ల్యాంప్స్ ఇస్తే ఇంకా బాగుండేది. ఏదైతే W800లో వస్తుందో ఆ హెడ్ ల్యాంప్ ఇస్తే ఓ ప్రీమియం ఫీల్ అనేది వచ్చేది. ఇంకోటి
సస్పెన్షన్ కూడా మనకి 30 mm టెలిస్కోపిక్ ఫోక్స్ ఇచ్చారు. అట్లీస్ట్ 41 mm టెలిస్కోపిక్ ఫోక్స్ ఇచ్చింటే మనకి రైడ్ క్వాలిటీ ఇంకా బెటర్గా ఉండేది. కానీ ఇప్పటికి కూడా థ్రాటిల్ ఫీల్ అనేది, రిఫైన్మెంట్ అనేది చాలా బాగుంది బండిది. థ్రాటిల్ ఫీల్ నేను తీసుకున్నప్పుడు చాలా రిఫైన్డ్గా ఉంది మోటార్. ఖచ్చితంగా ఇది కవాసాకి ఫ్యాన్స్కి ఒక పండగ. ఎవరైతే అఫోర్డబుల్ బైక్, మంచి మైలేజ్ ఇచ్చే బైక్ కోరుకుంటున్నారో, సో 175cc మీరు మైలేజ్ మీరు ఎక్స్పెక్ట్ చేసినట్లయితే దగ్గర దాపు 38 లేకపోతే క్లోజ్ టు 40 డిపెండింగ్ ఆన్ మీ యొక్క రైడింగ్ స్టైల్ మీరు మైలేజ్ అనేది పొందుకోవచ్చు. సో అది బండి యొక్క వివరాలు అండ్ ఓవర్వ్యూ అండి. సస్పెన్షన్ చూసినట్లయితే ఆల్రెడీ నేను చెప్పేసాను, వెనకాల కూడా మనకి మోనోషాక్ కాకుండా ట్విన్ షాక్ అబ్జార్బర్స్ ఆఫర్ చేస్తారు. సో మోస్ట్లీ మాస్ మార్కెట్ అండ్ ఒకలాంటి రగ్గెడ్ ఏరియాస్ అంటే రగ్గెడ్ సర్ఫేసెస్ పైన కూడా, ఇది డర్ట్ ట్రాక్ పైన కూడా మీకు మంచి రైడ్ క్వాలిటీ అనేది ఆఫర్ చేస్తుంది. సీట్ మీరు చూసినట్లయితే మంచి స్పేషియస్ సీట్ ఉంది. 790 mm సీట్ అనుకుంటాం. సో సీట్ హైట్ కూడా తక్కువనే, ఈజీగా యావరేజ్ హైట్ రైడర్స్ కూడా దీన్ని ఎంజాయ్ చేయొచ్చు. ఫ్యామిలీ బైక్ కాకుండా ఇది పనికొస్తుంది, ఎందుకంటే రైడర్కి పిలియన్కి మంచి స్పేస్ అనేది ఆఫర్ చేయబడింది. సో నేను చెప్పినట్టు ట్యాంక్ కెపాసిటీ 12 లీటర్స్. ఇంజిన్ గురించి నేను చెప్పేశాను, బ్రేక్ కూడా నేను చెప్పేశాను ఆల్రెడీ. 245 mm డిస్క్ అండ్ సింగిల్ ఛానల్ ABS అనమాట. సో ఇది బండి యొక్క ఓవర్వ్యూ. 1.47 lakhs నుంచి స్టార్టింగ్. ఈ యొక్క మోడల్స్ గురించి మీ అభిప్రాయం ఏంటి, మీకు నచ్చినాయా లేదా మీరు తెలియజేయండి. లాంచ్ స్టేజ్ నుంచి మీకు ఈ యొక్క రివ్యూ తీసుకొస్తున్నాను. వీడియో కనుక నచ్చినట్లయితే ఎఫర్ట్ని అప్రిషియేట్ చేయడానికి లైక్ చేసి, షేర్ చేసి ఛానల్కి సబ్స్క్రైబ్ చేయండి. సోలో క్రియేటర్ ఛానల్ని సపోర్ట్ చేయండి. సో మరొక రివ్యూలో మళ్ళీ కలుస్తాను. అప్పటి వరకు టేక్ కేర్, గాడ్ బ్లెస్ అండ్ రైడ్ సేఫ్.